আজকের ভিডিওতে আমরা শিখব সংযুক্ত স্বরবর্ণ ও ব্যঞ্জন বর্ণের উচ্চারণ। আপনারা যদি সংযুক্ত স্বরবর্ণ ও ব্যঞ্জন বর্ণের উচ্চারণগুলো ভালোভাবে বুঝতে পারেন, তাহলে কোরিয়ান ভাষা দেখে দেখে বাংলার মতো পড়তে পারবেন। আমরা এখন সংযুক্ত স্বরবর্ণের সাথে ব্যঞ্জন বর্ণের উচ্চারণ পড়ব। এর আগে আমরা দেখেছিলাম আমরা স্বরবর্ণের সাথে ব্যঞ্জন বর্ণের উচ্চারণ। এখন আমরা দেখব সংযুক্ত স্বরবর্ণের সাথে ব্যঞ্জন বর্ণের উচ্চারণ। উপরের লাইনে সংযুক্ত স্বরবর্ণ লেখা আছে এবং বাম দিককার লাইনে ব্যঞ্জন বর্ণ লেখা আছে। এখন আমরা সংযুক্ত স্বরবর্ণের সাথে ব্যঞ্জন বর্ণের উচ্চারণ পড়ব। গিয়ক এর সাথে যুক্ত হয়ে গ্যা। গিয়ক ই-এর সাথে যুক্ত হয়ে গিয়া। গিয়ক এ-র সাথে যুক্ত হয়ে গে। গিয়ক ই-এর সাথে যুক্ত হয়ে গিয়ে। গিয়ক ও-র সাথে যুক্ত হয়ে গোয়া। গিয়ক ও-এর সাথে যুক্ত হয়ে গোয়া। গিয়ক ও-ই-র সাথে যুক্ত হয়ে গোয়ে। গিয়ক ও-ই-র সাথে যুক্ত হয়ে গোয়ে। গিয়ক উ-র সাথে যুক্ত হয়ে গুয়ে। গিয়ক উ-এর সাথে যুক্ত হয়ে গুয়ে। গিয়ক উ-ই-এর সাথে যুক্ত হয়ে গুই। গিয়ক উ-ই-র সাথে যুক্ত হয়ে গুই। নিয়ন এর সাথে যুক্ত হয়ে ন্যা। নিয়ন ই-এর সাথে যুক্ত হয়ে নিয়া। নিয়ন এ-র সাথে যুক্ত হয়ে নে। নিয়ন ই-এর সাথে যুক্ত হয়ে নিয়ে। নিয়ন ও-র সাথে যুক্ত হয়ে নোয়া। নিয়ন ও-এর সাথে যুক্ত হয়ে নোয়া। নিয়ন ও-ই-এর সাথে যুক্ত হয়ে নোয়ে। নিয়ন উ-র সাথে যুক্ত হয়ে নুই। নিয়ন উ-এর সাথে যুক্ত হয়ে নুয়ে। নিয়ন উ-ই-র সাথে যুক্ত হয়ে নুই। নিয়ন উ-ই-র সাথে যুক্ত হয়ে নুই। দিগুত এর সাথে যুক্ত হয়ে দ্যা। দিগুত ই-এর সাথে যুক্ত হয়ে দিয়া। দিগুত এ-র সাথে যুক্ত হয়ে দে। দিগুত ই-এর সাথে যুক্ত হয়ে দিয়ে। দিগুত ও-র সাথে যুক্ত হয়ে দোয়া। দিগুত ও-এর সাথে যুক্ত হয়ে দোয়া। দিগুত ও-ই-র সাথে যুক্ত হয়ে দোয়ে। দিগুত উ-র সাথে যুক্ত হয়ে দুই। দিগুত উ-এর সাথে যুক্ত হয়ে দুয়ে। দিগুত উ-ই-র সাথে যুক্ত হয়ে দুই। দিগুত উ-ই-র সাথে যুক্ত হয়ে দুই। রিউল এর সাথে যুক্ত হয়ে র্যা। রিউল ই-এর সাথে যুক্ত হয়ে রিয়া। রিউল এ-র সাথে যুক্ত হয়ে রে। রিউল ই-এর সাথে যুক্ত হয়ে রিয়ে। রিউল ও-র সাথে যুক্ত হয়ে রোয়া। রিউল ও-এর সাথে যুক্ত হয়ে রোয়া। রিউল ও-ই-র সাথে যুক্ত হয়ে রোয়ে। রিউল উ-র সাথে যুক্ত হয়ে রুই। রিউল উ-এর সাথে যুক্ত হয়ে রুয়ে। রিউল উ-ই-র সাথে যুক্ত হয়ে রুই। রিউল উ-ই-র সাথে যুক্ত হয়ে রুই। মিউম এর সাথে যুক্ত হয়ে ম্যা। মিউম ই-এর সাথে যুক্ত হয়ে মিয়া। মিউম এ-র সাথে যুক্ত হয়ে মে। মিউম ই-এর সাথে যুক্ত হয়ে মিয়ে। মিউম ও-র সাথে যুক্ত হয়ে মোয়া। মিউম ও-এর সাথে যুক্ত হয়ে মোয়া। মিউম ও-ই-এর সাথে যুক্ত হয়ে মোয়ে। মিউম উ-এর সাথে যুক্ত হয়ে মুই। মিউম উ-এর সাথে যুক্ত হয়ে মুয়ে। মিউম উ-ই-র সাথে যুক্ত হয়ে মুই। মিউম উ-ই-র সাথে যুক্ত হয়ে মুই। বিউপ, বিউপ এর সাথে যুক্ত হয়ে ব্যা। বিউপ ই-এর সাথে যুক্ত হয়ে বিয়া। বিউপ এ-র সাথে যুক্ত হয়ে বে। বিউপ ই-এর সাথে যুক্ত হয়ে বিয়ে। বিউপ ও-র সাথে যুক্ত হয়ে বোয়া। বিউপ ও-এর সাথে যুক্ত হয়ে বোয়া। বিউপ ও-ই-র সাথে যুক্ত হয়ে বোয়ে। বিউপ উ-র সাথে যুক্ত হয়ে বুই। বিউপ উ-এর সাথে যুক্ত হয়ে বুয়ে। বিউপ উ-ই-র সাথে যুক্ত হয়ে বুই। বিউপ উ-ই-র সাথে যুক্ত হয়ে বুই। সিউত, সিউত এর সাথে যুক্ত হয়ে স্যা। সিউত ই-এর সাথে যুক্ত হয়ে সিয়া। সিউত এ-র সাথে যুক্ত হয়ে সে। সিউত ই-এর সাথে যুক্ত হয়ে সিয়ে। সিউত ও-র সাথে যুক্ত হয়ে সোয়া। সিউত ও-এর সাথে যুক্ত হয়ে সোয়া। সিউত ও-ই-র সাথে যুক্ত হয়ে সোয়ে। সিউত উ-র সাথে যুক্ত হয়ে সুই। সিউত উ-এর সাথে যুক্ত হয়ে সুয়ে। সিউত উ-ই-র সাথে যুক্ত হয়ে সুই। সিউত উ-ই-এর সাথে যুক্ত হয়ে সুই। আমরা জানি ইয়ং উপরে থাকলে ইয়ং এর উচ্চারণ হয় না, তাই এখানে ইয়ং এর উচ্চারণ একটু ব্যতিক্রম হবে। ইয়ং, অ্যা, ইয়া, এ, ইয়ে, ওয়া, ওয়া, ওই, উয়া, উয়ে, উই, উই। জিউত। জিউত এর সাথে যুক্ত হয়ে জ্যা। জিউত ই-এর সাথে যুক্ত হয়ে জিয়া। জিউত এ-র সাথে যুক্ত হয়ে জে। জিউত ই-এর সাথে যুক্ত হয়ে জিয়ে। জিউত ও-র সাথে যুক্ত হয়ে জোয়া। জিউত ও-এর সাথে যুক্ত হয়ে জোয়া। জিউত ও-ই-র সাথে যুক্ত হয়ে জোয়ে। জিউত উ-র সাথে যুক্ত হয়ে জুই। জিউত উ-এর সাথে যুক্ত হয়ে জুয়ে। জিউত উ-ই-র সাথে যুক্ত হয়ে জুই। জিউত উ-ই-র সাথে যুক্ত হয়ে জুই। ছিউত। ছিউত এর সাথে যুক্ত হয়ে ছিয়া। ছিউত ই-এর সাথে যুক্ত হয়ে ছিয়া। ছিউত এ-র সাথে যুক্ত হয়ে ছে। ছিউত ই-এর সাথে যুক্ত হয়ে ছিয়ে। ছিউত ও-র সাথে যুক্ত হয়ে ছোয়া। ছিউত ও-এর সাথে যুক্ত হয়ে ছোয়া। ছিউত ও-ই-র সাথে যুক্ত হয়ে ছোয়ে। ছিউত উ-র সাথে যুক্ত হয়ে ছুই। ছিউত উ এর সাথে যুক্ত হয়ে ছুয়ে, ছিউত উ ইর সাথে যুক্ত হয়ে ছুই, ছিউত উ ইর সাথে যুক্ত হয়ে ছুঁই। খিওক, খিওক এর সাথে যুক্ত হয়ে খেয়া, খিওক ই এর সাথে যুক্ত হয়ে খিয়া, খিউক ই এর সাথে যুক্ত হয়ে খেয়ে, খিউক ই এর সাথে যুক্ত হয়ে খিয়ে, খিউক ও আর সাথে যুক্ত হয়ে খোয়া, খিউক ও এর সাথে যুক্ত হয়ে খোয়া, খিউক ও ইর সাথে যুক্ত হয়ে খোয়ে, খিউক উ আর সাথে যুক্ত হয়ে খুই, খিউক উ এর সাথে যুক্ত হয়ে খুয়ে, খিউক উ ইর সাথে যুক্ত হয়ে খুই, খিউক উ ইর সাথে যুক্ত হয়ে খুই। থিউত, থিউত এর সাথে যুক্ত হয়ে থ্যা, থিউত ই এর সাথে যুক্ত হয়ে থিয়া, থিউত এ এর সাথে যুক্ত হয়ে the, থিউত ই এর সাথে যুক্ত হয়ে থিয়ে, থিউত ও আর সাথে যুক্ত হয়ে থোয়া, থিউত ও এর সাথে যুক্ত হয়ে থোয়া, থিউত ও ই এর সাথে যুক্ত হয়ে থোয়ে, থিউত উ ও আর সাথে যুক্ত হয়ে থুই, থিউত উ এ এর সাথে যুক্ত হয়ে থুয়ে, থিউত উ ই এর সাথে যুক্ত হয়ে থুই, থিউত উ ই এর সাথে যুক্ত হয়ে থুই। ফিউফ, ফিউফ এর সাথে যুক্ত হয়ে ফ্যা, ফিউফ ই এর সাথে যুক্ত হয়ে ফিয়া, ফিউফ এ এর সাথে যুক্ত হয়ে ফিয়ে, ফিউফ ই এর সাথে যুক্ত হয়ে ফিয়ে, ফিউফ ও আর সাথে যুক্ত হয়ে ফোয়া, ফিউফ ও এর সাথে যুক্ত হয়ে ফোয়া, ফিউফ ও ই এর সাথে যুক্ত হয়ে ফোয়ে, ফিউফ উ ও আর সাথে যুক্ত হয়ে ফুই, ফিউফ উ এ এর সাথে যুক্ত হয়ে ফুয়ে, ফিউফ উ ই এর সাথে যুক্ত হয়ে ফুই, ফিউফ উ ই এর সাথে যুক্ত হয়ে ফুই। হিউত, হিউত এর সাথে যুক্ত হয়ে হ্যা, হিউত ই এর সাথে যুক্ত হয়ে হিয়া, হিউত এ এর সাথে যুক্ত হয়ে হে, হিউত ই এর সাথে যুক্ত হয়ে হিয়ে, হিউত ও আর সাথে যুক্ত হয়ে হোয়া, হিউত ও এ এর সাথে যুক্ত হয়ে হোয়া, হিউত ও ই এর সাথে যুক্ত হয়ে হোয়ে, হিউত উ ও আর সাথে যুক্ত হয়ে হুই, হিউত উ এ এর সাথে যুক্ত হয়ে হুয়ে, হিউত উ ই এর সাথে যুক্ত হয়ে হুই, হিউত উ ই এর সাথে যুক্ত হয়ে হুই। গিয়ক থেকে হিউত পর্যন্ত সবগুলো একই নিয়মে হবে, শুধু ব্যতিক্রম ইয়ং। আপনারা গিয়ক থেকে হিউত পর্যন্ত লিখবেন এবং পড়বেন। এখন আপনাদের কাজ হচ্ছে এই ছকটি তিন থেকে চারবার লিখে অনেকবার পড়বেন। আপনি এই ছকটি যত সুন্দরভাবে পড়তে পারবেন, কোরিয়ান ভাষা তত সুন্দরভাবে পড়তে পারবেন। তাই এই ছকটি বেশি বেশি প্র্যাকটিস করবেন। ধন্যবাদ।